กินข้าวเด้อจ้า มากินข้าวนำกันเด้อ มากินข้าวนำกันเด้ออ้าย นั่ง ๆ กินแก เร็ว อย่าว่า คำแรก ครับ เสย แซ่บบ่บ่ สุดยอดเลย เอ็มนี่ เอ็มนี่ เดี๋ยวก่อน ถ้าเอาบ่ใส่กระเทียมมาสิ อยู่นานเนาะ จักเอานี่มาปกตรงนี้ไปละ เอาสุกๆ อร่อย อร่อย เอามาปกไว้วันนี้ไปละเนาะ แบบนี้เห็นปะ เนาะ แอมมา แอม เอามันไปส่งน้ำเลยว่ะ อุโรย เข้าบ่ นั่งนี่ครับ ปะปินั่งค่ะ เอา เฮาเด้อ เขาสิมาตำ 10 โมง ถ้าเราเทค เราเซ็ง เขาสิเทคโอเวอร์ กูสิเทคโอเวอร์เด้อ ซิมๆ แซ่บแฮง อีหลี โอ้ หนาเนี่ย เดี๋ยวมึงเก็บเอามาห่อ พี่ขาโบ จังได้มีแฮง ไว้ข้างหน้า พิซซ่าอหย่างนี้ พอดีเป๊ะ เห็นปะ ทำไมไม่กินแมงแคง มันทำร้ายหนู มันซิ่วเหรอ นั่นเลย เมื่อวานมันบวม โดด ตบหน่วยตาผัว ดีนะมันบ่ลงมาแบบนี้ ผิดกันนำแมว อยากผิดเลย ไปหาผิดกันนำแมว เป็นโรคซึมเศร้า ยังมีเรื่อง มีใครมีนำเนาะ เว้ย มีนำแมว มา เบิ่ง ตบมัน สบายแล้ว ก็คนละเลี้ยว เพิ่งเปลี่ยนเหรอวะ เพิ่งเปลี่ยนมื้อหั้นเหรอวะนี่ มันตายกับนาฬิกา แซ่บๆ เนาะ ครับ เจ้าเห็นฮะ เนี่ย แม่กินข้าวนี่ แม่กินข้าว เอ้ยแม่ เอาน้ำปลาห้วยใส่ได้ล่ะ ยังมา ยังมา ใส่หลายยับยวนเลย แม่ถังใส่โบยามาลิแม่ แม่ แม่แอล มีอะไรในนั้นนะที่รับประทานได้อะ จะกินไหม แจ่วอีหยังนะ เพลงตำติ๊บข้าวมาแล้วนะ พากันกินข้าวเร็วนะเรา เอาน้ำปลา ไอ้ตรงเรื่องปรุงอะไรแบบ เอาเหลาใส่ถุงออกมา เป็นละคนมีเห็ดแก่ นี่เหรอเทียว ยุบใส่เอาเด้อนี่เด้อ แย่ๆ เอา ตุๆๆ เอา มันเข้าหรือยัง แช่ตั้งนานแล้ว คือไปซื้อปิ้งไก่นะ โครงไก่เราหาแซ่บเลย มึงใส่จานนี้ก่อนนะ มันน้อย อย่าได้เลย ไปกระเด็บนะ อย่ามาสุกรถส้นได้ อยากทำยังไงฮะ ได้เงินทอนซื้อตลับข้าวเนาะ มันคือซิมีเนาะ พอแล้ว แซ่บแอนเอ้ย อายเอ้ย แซ่บอะ แซ่บแฮง แซ่บแฮง ทำแป้ง มันก็ตัดผมทรงเท่ใช่ปะ ซื้อโคกไง ไม่ มันไม่เงินซื้อโคกได้เหมือนเดิม มันไปมาจริงๆ เวลากินข้าวค่ะ เอาโครงไก่หามา ไม่จักบาท 10 บาท 10 ยังแม่บอกสาว เซฟ เมื่อวานเราไปซื้ออยู่ จะสาวเอาสองไม้ เออ มันก็ซื้อตามหัน มันก็ใส่สมองแล้ววะ คิดเลยวิเคราะห์ ไปซื้อส้มตำน้ำลายอยู่บะ มึงอย่าเป็นหนี้เป็นสินมาแต่ แม่จะย่างไปทางคนสถานะ คุ้มใด น้องตาเทืองไข่กวน อ๋อ แต่แม่เนาะ กินข้าวอยู่แล้วบ่ บ่มีแฮงบ่ บ่ไปกินโคกได้หรือยัง ไปเอาโคกมา คนละขวด สองขวด มีขวดใหญ่และโคก ฮะ มีโคกใหญ่ละ มีแต่โคกน้อย ไป เอามาสองขวดเนาะ ใส่นิดหน่อย มาได้จ้า มากินข้าวนำกัน เอาสอง ใช่ อุตส่าห์มาไว บอกลูกค้าตอนเที่ยงว่าจะมาผิดมื้อว่ะ บ่แม่นข้าราชการแน่เนาะมื้อนี้ เจอเลย จันทร์ฮอดศุกร์บ่ บ่ได้ตำนะคะ ไหน ลืม ฮะ เจ้าตำลืม บ่ได้ใส่ เอามาใส่ทีหลัง ร้านปิ๊กโคลีโคใจมันอยู่อะ โคลีนะ นี่เราไปดี นะ ไข่เค็ม ไข่เค็มบ่ ชิมดู มันแหละ ก็ตัดผมทรงนี้คือหล่อเด้อ ผมดกขนาดเลย ปานผมมันเข้ากันแหละ เราตากข้าวหาตะแล้ว เอาข้าวถ่านมานี่ พระเจ้าบอกว่าเรากำลังเฮ็ดอยู่ เป็นหยัง จัก ไผ พวกเพิ่น อ๋อ ไก่บ่ เราเว้าบ่ เออ กินข้าวจ้า จักแนวแซ่บเจ้าเนาะ สุดฝีมือเลยหั่นเด้ มีหนังเค็มอยู่แล้วหั่น มีหมด ครบทุกอย่าง ครบทุกอย่าง หนังเฮ็ดกระดงกระด้าง เอาขึ้นเบิ่งนะเนาะ ได้กินทุกอย่าง ลิ้นมงลิ้นไหม้ ธรรมดาบ่ ธรรมดา เท่าไหร่ 70 80 ลดเสยแล้วเนาะ ขอบคุณค่ะ ลาบ่ค่ะ วันนี้ก็สวัสดีนะคะ เปิดเลยละ ให้ลาบ่ได้เปิด วันนี้ก็ขออนุญาตไปก่อนนะคะ แล้ววะ วันนี้ก็ขออนุญาตไปก่อนนะคะ แล้ววะ วันนี้ก็สวัสดีค่ะ ลาเนี่ยนะ ลาแม่ ลา ลา เป็นยูทูบเบอร์บ่ได้เจ้านี่ ไวๆ ลูกค้ามา สำหรับวันนี้ สำหรับวันนี้ก็ ขอ ลาก่อนนะคะ สวัสดีค่ะ เออ